죽기 전에 꼭 가야 할 천상의 여행지 탑10. 안녕하세요. 죽기 전에 꼭 가봐야 할 천상의 여행지를 소개해드립니다. 5위 마추픽추. 구름 위에 신비로운 잉카 유적지, 고대 문명의 흔적이 가득한 곳입니다. 4위 아말피 해안. 절벽 위에 자리 잡은 그림 같은 마을과 지중해의 아름다운 풍경이 펼쳐집니다. 3위 오로라 빌리지. 캐나다 밤하늘을 수놓는 환상적인 오로라를 감상할 수 있는 최고의 장소입니다. 2위 몰디브. 투명한 바다와 럭셔리한 수상 방갈로, 꿈같은 휴양을 즐길 수 있습니다. 1위 산토리니. 푸른 바다와 하얀 건물이 어우러진 로맨틱한 섬, 세계에서 가장 아름다운 여행지 중 하나입니다. 죽기 전에 꼭 한번 가보고 싶은 곳이 있나요? 댓글로 남겨주세요.